过年食咗咁多大鱼大肉啦，今日分享个清新又好饮嘅鸡茸粟米羹。呢、这个粟米羹咧就从细食到大，以前摆酒时候最中意饮咧就系呢个粟米羹。做法依然好简单，将个新鲜嘅鸡髀去皮拆骨，如果买唔到鸡髀咧，用鸡胸肉都 OK。再将新鲜嘅粟米粒切出嚟，再剁碎，留一半粟米粒唔剁咧，咁就更加有口感。最后粟米棒咧都可以用刀将佢刮干净，咁样就一啲都唔会浪费。想粟米羹死身更有底味咧，煲翻个汤底，落啱先嘅粟米棒同埋鸡髀骨，再放一扎瑶柱一起煲咧，唔放鸡精都好鲜甜。大火煲滚转细火煲半粒钟咧就 OK。将煲出味嘅鸡髀骨同埋粟米棒捞走，然后再将粟米全部倒埋落去，再落半条胡萝卜粒，颜色更靓又有营养。最后落半碗剁碎咗个香菇粒同埋鸡髀肉，水滚之后将浮沫捞走，调味放盐同埋胡椒粉就 OK。想个汤变成羹咧，我哋冲啲马蹄粉，用马蹄粉做羹咧就唔会反水。一边倒一边快速咁搞，搞到佢有少少结塌塌嘅感觉就 OK。再落两个老豆生嘅蛋，一变成花之后咧，马上关火。记得最后落灵魂韭黄，千祈唔好放迷人嘅葱花。中意食发菜仲可以落啲发菜，一个色香味俱全嘅鸡茸粟米羹咧就搞掂啦。呢、这个粟米羹每一啖咧都系熟悉嘅味道，每一啖都系童年美好嘅回忆。我系小喵爸爸，记得准时食饭，点个赞。